อัปเดตสภาพอากาศค่ำคืนนี้วันที่ 26 4 ทุ่ม 22 นาฬิกา ขณะนี้มีกลุ่มฝนอยู่กลุ่มใหญ่ๆ แถวภาคกลางตอนบนและภาคเหนือตอนล่าง รวมไปถึงภาคตะวันออกเฉียงเหนือตอนล่าง จากนครราชสีมาถึงศรีสะเกษ ฝนกำลังตกหนัก พื้นที่สีเขียวๆ สีเหลืองๆ ฝนกำลังตกอยู่ในขณะนี้เด้อพี่น้องป้องปาย สีเหลืองนี่ตกแฮง สีเขียวๆ ตกปานแฮงปานกลางเด้อ สีน้ำเงินนี่ตกรินๆ ค่อยๆ สีเหลืองเข้มๆ คือบริเวณที่ฝนกำลังตกแรงอยู่ขณะนี้ 4 ทุ่ม เวลา 22 นาฬิกา คืนวันที่ 26 ขณะนี้ฝนกำลังตกหนักทางอีสานตอนล่าง ภาคกลางตอนบน และภาคเหนือตอนล่างเด้อพี่น้องป้องปาย พื้นที่พี่น้องป้องปายมีฝนตกบ่เนาะ ส่วนมากฝนจะตกของค่ำๆ เมื่อคืนนี่ละ อาจจะถึงสอดแจ้งก็ได้ กลุ่มสีเขียวๆ สีเหลืองๆ ฝนกำลังตกอยู่ขณะนี้ ภาคใต้ก็มีบางส่วน ภาคเหนือตอนบนฝนบ่ค่อยมีเด้อพี่น้องป้องปาย จะหนักแถวอีสานตอนล่าง ภาคกลาง ภาคอีสาน ภาคกลางตอนบน ภาคเหนือตอนล่าง พื้นที่สีเขียวๆ ตามภาพโมเดล ภาพจำลองนะพี่น้องเอ๋ย